바로 저기요. 날마다 인적인 생각이 너무 많거든. 나 전화 부탁이야. 한 번만. 정부의 분야에 아니야. 잘 가라고. 빗속에 모셔가지고 이런 데 뜨다는 전문 용어가 있어야 보고 신경도로 시는 거지. 한마디로 이 두 사람의 인연은 여기까지다 라고 생각해야지. 그럴 일 없습니다. 이제 나도 처음엔 그럴 일 없습니다 이러고 시작했어야. 하지만 그것을 인정하기까지 오랜 시간이 걸리지